เรื่องราวกระดาวกระดาวได้เกี่ยวกับวงจับบอลคืออัมบาเป้ชลูปกายคณีตั้งสายก้อนจมอยโลกอัลเคไลฟีได้จีประเทศคลับพีเอจีประเทศคลับปารีสแซงต์แชร์แมนโลกเนเซอร์อัลเคไลฟีบ้านชลูคณีจมอยแซบยศชนามกีเลนอัมบาเป้ได้จีกลายกอร์บอลคลับดาวจมลูกนู้บานการล่างในมุนเป้ในการประกวดลีกอ้องระบบบารังโรเวนพีเอจีจมอยในคลับทูลูสกูรับนักพ้องได้ทางกีฬาโกสันเจ็ดบารังกีเลนอัมบาเป้มาประกาศจะแจ้งปีคลับปัจจุบันในจมันจบในฤดูกาลนี้หายการประกวดโตลจมูกหนึ่งคลับทูลูสคือจีการประกวดจงครอยพองได้สำหรับอัมบาเป้ขนมเนียมจีกลากรระบบ PSG ยงตามระบายการปีกระแซดเลปาริสันบารดังทางดำไฮในการประกาศคณิตตังสสายกอนุคือดัซซาประเทศคลับ PSG บานใหญ่แต่การกีรินอัมบาเป้แต่ให้ดับไว้บานจีเก้มันปรับกวดไอ้ดังมนอัมปีวีดโอลีในกอมโตรได้บานพอกการไปดำสัปดาห์นี้ក្រោយពីសួរនាំគ្នាចូលឡើងក៏មានការប្រទៀងប្រទង់គ្នានិងមានការឆោឡោឡើងជាចំនួនតែម្ដងចំណាមិញនេះគ្រាន់តែជាការចុះផ្សាយដោយសារព័ត៌មានធំធំនៅបរទេសប៉ុណ្ណោះហើយរឿងរ៉ាវនៅពីក្រោយនេះតើវាកើតឡើងយ៉ាងណានោះយើងក៏មិនទាន់ដឹងដែរយ៉ាងម៉េចយ៉ាងម៉ាទេតើដតបានទប់ជាប់ដែរឬអត់ទោះលើកពៀនហើយក្តី Real Madrid លុត Alaves 5-0 ទៀតនាយករំលងអាត្រៀតឈានចូលថ្ងៃទី15ខែឧសភាឆ្នាំ2024នេះក្រុមម្ចាស់ផ្ទះ Real Madrid បានបើកទ្វារកាឡាថាន San Diego Bernabeu របស់ខ្លួនទទួលស្វាគមន៍ក្រុមភៀវ Alaves នៅក្នុងការប្រកួតសប្តាហ៍ទី36នៃក្របខ័ណ្ឌ La Liga របស់អេស្ប៉ាញជាការប៉ុណ្ណានៅក្នុងការប្រកួតនេះខាងក្រុមម្ចាស់ផ្ទះ Real Madrid ពិតជាធ្វើបានល្អមែនទែនដល់បញ្ចប់ការប្រកួត90នាទីពេញពួកគេបានទទួលជ័យជំនះទៅលើក្រុម Alaves ក្នុងលទ្ធផលយ៉ាងចាស់ដៃ 5-0ក្នុងនោះ5គ្រាប់របស់ Real Madrid គេរកបានដោយ Jude Bellingham នៅនាទីទី10 Vinicius Junior រកបាន2គ្រាប់ម្នាក់ឯងគឺនៅនាទីទី27និង70 Federico នៅនាទីទី 45+1 និង1គ្រាប់ទៀតរកបានដោយ Arda Güler នៅនាទីទី 81 គូបញ្ជាក់ថាការប្រកួតនៅក្នុងក្របខ័ណ្ឌ La Liga គឺដោយសល់តែ2ប្រកួតទៀតប៉ុណ្ណោះនឹងបញ្ចប់រដូវកាលជាផ្លូវការហើយប៉ុន្តែ Real Madrid គឺបានក្លាយជាម្ចាស់ជើងឯកនៅរដូវកាល 2023-2024 នេះហើយដោយបច្ចុប្បន្នពួកគេមាន93ពិន្ទុវាដាច់ក្រុមលេខ2បាសេឡូណារហូតដល់ទៅ17ពិន្ទុឯណោះតើ Real Madrid នឹងប្រើប្រាស់អ្នកចាំទីរុកណានៅក្នុងការប្រកួតបែបផ្ដាច់ប្រត UEFA Champions League បន្ទាប់ពីជ័យជំនះរបស់ Real Madrid ទៅលើក្លឹបយកអាឡម៉ង់ Bayern Munich ក្នុងការប្រកួត UEFA Champions League បែបកណ្ដាលផ្ដាច់ប្រត់នៅរដូវកាល 2023-2024 នេះពួកគេបានឡើងទៅកាន់ការប្រកួតបែបផ្ដាច់ប្រត់ដែលត្រូវជួបជាមួយនឹងក្លឹប Borussia Dortmundចំណាមិញចម្រើសនៃការប្រើប្រាស់នៃចាំទីក្នុងការប្រកួតវគ្គផ្ដាច់ព្រាត់របស់ Real Madrid កំពុងខ្លាយជាចំណល់ពីអ្នកស្នេហាវិស័យបាល់ទាត់នៃចាំទីសំខាន់ដែលជាដៃទី1របស់ Real Madrid គឺ Thibaut Courtois ហើយគេបានជាសះស្បើយទាំងស្រុងពីរបួសកាលពីពេលថ្មីៗនេះទោះជាយ៉ាងណាក៏ដោយអ្នកចាំទីបំរុងរបស់ក្លឹបគឺ Andre Lunin ធ្វើបានយ៉ាងល្អជាពិសេសក្នុងការប្រកួតជម្រុះ UEFA Champions League ទាំងអស់របស់ពួកគេយោងតាមសារព័ត៌មាន Relevo បានដឹងថាលោក Carlo Ancelotti ដែលជាគ្រូបង្វឹករបស់ Real Madrid និងប្រធានក្លឹបលោក Florentino Perez កំពុងសម្លឹងមើលឱកាសកាន់តែខ្ពស់ក្នុងការឈ្នះនៅវគ្គផ្ដាច់ព្រាត់និងចង់ប្រើប្រាស់ Thibaut Courtois ដែលមានបទពិសោធន៍ច្រើនក្នុងការប្រកួតធំៗចំណែកការសម្រេចចិត្តចុងក្រោយមិនទាន់ត្រូវបានគេធ្វើឡើងនៅឡើយទេ David Beckham ថាក្រុមជម្រើសជាតិមួយនេះមានភារកិច្ចខ្ពស់ក្នុងការឈ្នះពាន Euro 2024អតីតតារាឆ្នាំក្លឹប Manchester United លោក David Beckham ជឿជាក់ថាក្រុមជម្រើសជាតិអង់គ្លេសមានភារកិច្ចខ្ពស់ក្នុងការឈ្នះពានរង្វាន់ Euro 2024ជាការប៉ុណ្ណាព្រឹត្តិការណ៍ Euro 2024កាន់តែគៀកចិត្តចូលមកដល់ហើយពោលគឺចាប់ផ្ដើមពីចន្លោះថ្ងៃទី15ខែមិថុនារហូតដល់ថ្ងៃទី15ខែកក្កដាគណៈបើយើងនិយាយពីក្រុមជម្រើសជាតិអង់គ្លេសគឺពួកគេស្ថិតក្នុងពូល C ជាមួយក្រុមជម្រើសជាតិអ៊ីតាលីអ៊ុយក្រែន Macedonia ខាងជើងនិង Malta ហើយទាក់ទងទៅនឹងរឿងនេះលោក David Beckham បាននិយាយថាក្នុងនាមខ្ញុំជាអ្នកគ្រប់គ្រងរបស់ក្រុមអង់គ្លេសពួកយើងពិតជារីករាយណាស់នៅពេលដែលព្រឹត្តិការណ៍ដូចជា Euro និង World Cup ជាដើមចូលមកដល់ខ្ញុំគិតថាពួកយើងមានភារកិច្ចខ្ពស់ប៉ុន្តែពួកយើងក៏ដឹងថានៅពេលដែលយើងចូលរួមក្នុងព្រឹត្តិការណ៍បែបនេះស្ថានភាពក៏អាចនឹងផ្លាស់ប្ដូរលឿនដែរ Thierry Henry លើកឡើងថាអឹមបាប៉េជាកីឡាករដ៏អស្ចារ្យបំផុតក្នុងប្រវត្តិសាស្ត្ររបស់ PSG អតីតកីឡាករបាល់ទាត់ឆ្នើម Thierry Henry បាននិយាយថាមិត្តរួមសញ្ជាតិរបស់គាត់ Kylian Mbappé គឺជាកីឡាករដ៏អស្ចារ្យបំផុតក្នុងប្រវត្តិសាស្ត្ររបស់ក្លឹប PSG ចំណាំ Thierry Henry ប្រហែលជាចង់បញ្ជាក់ថាតាំងពីដើមរៀងមក PSG មិនដែលមានកីឡាករណាម្នាក់អស្ចារ្យដូច Mbappé ឡើយជោគតាមសម្ដីរបស់ Thierry Henry ដែលបានដកស្រង់ដោយ CBS Sport បានដឹងថាវាមិនមែនជាអ្វីដែលត្រូវជជែកវែងញែកនោះទេសម្រាប់ខ្ញុំគីលៀនអាបាពេគឺជាកីឡាករលេខ1ដែលជាខ្សែប្រយុទ្ធអស្ចារ្យបំផុតក្នុងប្រវត្តិសាស្ត្ររបស់ក្លឹប PSG
กูยังพองได้ท่ากิเลนอัมบาเป้บานเลยไอ้คลับอย่าบารังพีเอจีจับตังเปียร์ได้ก็ได้ชนะปีปอนด์ดับปรัมปีระหดดับปัจจุบันกบ้านชนะเปียนจำนวนดับปรัมจมวยพีเอจีขนมอย่าไปปรัมปีชนะกันลองมองนี่ในบ้านสมันโจตีปีร้อยห้าสปรัมครอบกระโดดจิบบรรจุบาลมารมครอบบ้านจำนวนมาร้อยเป็นใบดองพองได้ยานะก็ได้อัมบาเป้บาไฮจีหนึ่งพลาเตอร์เรอัลมาดริดในช่วงบรรจบในฤดูกาลนี้เหยครูจอเซ่มาริโอทาตามสมบัติเพียบซ้อนกิซอมแต่เล่นในคลับกัมพูลหรือคลับอย่างในอังเล่ใบนี้ครูวักได้เมทบอบไปสาวโจกจอมลกจอเซ่มาริโอบานหลักหลังถ่าตามยาสมัติเพียบระบบซนฮังมินสายประโยชน์ในกรมทอตแนมฮอตสเปอร์กูแต่เล่นในคลับกัมพูลขนมโลกหรือก่อนเล่นในแมนเชสเตอร์ซิตี้ลิเวอร์พูลดังเชลซีจีก้าปนาโลกจอเซ่มาริโอฉบับจีสกอลสมัติเพียบระบบซนฉบับไฮปรูธาโลกก็ทลอบบานบ่มวักสายประโยชน์กรมจูเบรจีตเกรย์ขังทบโบรุกนี้ได้ขนมลงไปในโลกเด็กน้องสเปอร์จนรอปิดชนะปีปอนด์ดับระบบดับชนะปีปอนด์อับไฮบุยแต่โต๊ะตระหนักเรื่องนี้ลงจะเซมารยโยบายมีประสาทปิดซ้อนปรับการสาด EA Sport FC อย่างโดนชนะท่าขยมเหมือนบ้านเมื่อเคยซ้อนเตรมจีกลายก็เกเรขังทบงมาแน่ปนอเตชุมบ้านเมื่อเคยซ้อนจีกลายก็ดอลออบมพดขนมโลกมาแน่ดีเยเตอร์ประหารจีแนกอมโตรอาจนั่งมันสบายจัดจะมวยเอาไว้แดกชมนั่งดีเยวิดีโอจีเหมือนเมียนกากรบันเต็กกอดกู้แต่ชนะเปลี่ยนกอดกู้แต่เล่นในคลับละออบมพดกอดกู้แต่เล่นชีมวยคลับในอังเล่โดยชีแมนซิตี้ลิเวอร์พูลเชลซีกอดกู้แต่เจ้งแต่เล่นในกลางประเทศชีมวยกรมกุมพูลมวยดัมฟริสกระปงจับอารมณ์ขนมการเตะแต่จรมชีมวยแมนยูเกล้าก็สัญชาติฮอลล์แดนเซลดัมฟริสตระวันกระดังทางกระปงมีนจำนับอารมณ์ขนมการจะเจ้งปีตะไลอิตาลีดัมไปเตะหมกจรมชีมวยคลับไปสายกับฮอลแมนเชสเตอร์ยูไนเต็ดบรรทามเลิกไปในทิศการจอจ่าบรรทอกองตราทำไมระบอดดัมฟรีสจมวยคลับระบอดคลุมเอนเทอร์มิแลนก็กำปองจบแกงพองแดงโยงตามกระแสกาเซตาเดลโลสปอร์ตบานดังทักสายกาเปียแดนเซลดัมฟรีสตำนองเจียมันบรรทอกองตราระบอดกวนจมวยเอนเทอร์มิแลนโนเตะกระลักก็ชนะลูกนี้อ่างดังจะแจ้งปีตะไลซันเซโรมอนเปลในการจับประดามระดับกาทำไมปีบอลอภัยบุญปีบอลอภัยปรำจิก้าปนับประสันบากระลักก็ไวพายปรำไปชนะลูกนี้มันอาจบรรทออกองตราทำไมบ้านแต่เอ็นเทอร์เมลแลนนั่งเติบชีเยมลุกควดเช่งออยบ้านในระดับดาขามกกองตราปัจจุบันบอดดัมฟริสนั่งเติบพดกำหนดในชนามปีบอลอภัยปรำในไม่ได้แท้เกณฑ์นั่งคลายจิกลาโกได้คะแนนนำหลายคลุ้นในระดับดาชนามกร่อยทอตแนมฮอตสเปอร์กับปงสไปร์เราออกกะลุกสายไปยศริกชาริสันคลับมอนขณะนี้ทอตแนมฮอตสเปอร์เติบปานกระดังทายกับปงเตรียมบรรจงกลาโกมวยจำนวนระบบปูเกในจงบรรจบในระดับการเดมอนคะแนนไม่ไปให้จีมันอายไปแจ้งยกกับยูฟาแชมเปี้ยนลีกสำหรับระดับการกลอยบานูเต้ขณะในปัจจุบันกบุงโชว์ในจันทร์ธนาเล็กปรำได้แจ้งอัสตันวิลล่าจีกรมเล็กบุญยกตามสกิริการระบอดใช้มาในดังท่ากรมระบอดล็อกแองโพสเตย์ของกลุ่มบานกำหนดชมกีฬากอล์ฟรุ่นรุ่นไฮได้ปูเกย์ดังลุ่นในระดับดังนี้ในกีฬากอล์ฟนู้กึกสายประโยชน์กันดาลริชาร์ลิสันดังสายบอมร้ายูเวฟปิสมาประสันบักคลับตัวบ้านสำนักดัชสมรมทอตแนมฮอตสเปอร์นั่งยลปลอมใจเคลื่อนขึ้นจมวยกีฬาโกแต่งปีรุกนู่การลุ้นแจ้งในกีฬาโกระบอกครุ่นในระดับนี้กบานพัดดอกคนสมบัติดอกคลับระบอกครุ่นพองแดงโดยทอตแนมฮอตสเปอร์อายดัชสามบ้านในตุลยาเพียบแห่งวัดโถระบอกครุ่นกันแต่ละอุปสรรค